హాయ్ గుడ్ ఈవినింగ్ నా పేరు గణేష్ వెల్కమ్ బ్యాక్ టు బాలమెక్ ట్యూటోరియల్స్ సో ఫ్రెండ్స్ ఈ రోజు మనం డిస్కస్ చేసుకోవే కాన్సెప్ట్ ఏంటంటే లెమన్ బాయిలర్స్ సో యాక్చువల్ గా లెమన్ బాయిలర్ మెన్షన్ చేయడానికి రీజన్ ఏంటంటే యాక్చువల్ గా మనకి బాయిలర్స్ లో పై ట్యూబ్ బాయిలర్ అనేది ఒకటి ఉంది అండ్ వాటర్ ట్యూబ్ బాయిలర్ అనేది ఉంది కానీ ఈ రోజు మనం డిస్కస్ చేసుకునేది ఏంటంటే సో వన్ ఆఫ్ ద వాటర్ ట్యూబ్ బాయిలర్ అండ్ ఈ వాటర్ ట్యూబ్ బాయిలర్ లో లెమన్ బాయిలర్ సో ఈ లెమన్ బాయిలర్ అనేది ఇక్కడ फोर्स्ड सर्कुलेशन वाटर ट्यूब बॉयलर ओके सो दी फंक्शनिंग प्रोसेस जो इपड़ोस चुदा सो दी नंबर ऑफ पार्ट्स अंत सो माउंटिंग्स एक्सेसरीज सो इला डिफरेंट टाइप्स ऑफ एक्सेसरीज एंड माउंटिंग्स सो वीट फंक्शन अनेंटाई वीट चूस तरह कंप्लीट व्हाट इज द वर्किंग प्रोसेस ऑफ लैमेट बॉयलर अने सो क्लियर चुद सो फर्स्ट वन सो इक फीड पंप सो इक फीड पंप अने सो मन एक्त सोर्स अमक वेल यानी रिवर यानी एंटो सो वाटी मन वाटर अने से सर्चा मन पंपने यूज सो आ पंप ने मन फीड पंप सेकंड वन एयर प्री हीटर ओके सो इक एयर प्री हीटर अने मन तस्कने एयर अने फोर्स दी एयर अनेंट सो फोर्स एयर अने एयर प्री हीटर ऐसी मन की यूज दिन एयर हीटर सो एयर प्री हीटर इकोनोमाइजर सो इकोनोमाइजर मेन फंक्शन प्री हीटिंग प्रोसेस मन अल गए रिवर यानी सो वाटक वाटर अने सो प्री हीटिंग प्रोसेस अनेक सो इक मन इकोनोमाइजर अनेज जो सेकंड वन ड्रम सो ई ड्रम अनेंटी कलेक्टर कलेक्ट स्टीम एंड वाटर वाटर स्टीम अने कलेक्ट सोर्स अने का सोर्स ने मन ड्रम अवे जो सो आ ड्रम वाटर अने अट द सेम टाइम स्टीम अने स्टोर मन ड्रम अने यूज चेयटने जो सेकंड वन सर्कुलेशन पंप इक सर्कुलेशन पंप अने ऑलरेडी फीड पंप अने यूज सर्कुलेशन पंप अने सो फीड पंप अने वेल आर रिवर वाटर मन सर्चा की फीड पंप अने सर्कुलेशन पंप अने मेन फंक्शन अने सो हाई प्रेजर अने क्रिएट इंदुवल्ल हाई प्रेजर अने क्रिएट सो विधंगा ई पाइप्स नुंडी वाटर रोटेशन अने सर्कुलेशन अने जरगालंटे हाई प्रेजर अने क्रिएट चेयाली काबट्टी सो हाई प्रेजर अने क्रिएट चेयडानिकी इक्कड मनं सर्कुलेशन पंप अने यूज चेयडं अनेदी जरुगुतुंदी सो नेक्स्ट वन एवापोरेटर सो इक एवापोरेटर अने सो दी अगेन टू टाइप्स ऑफ एवापोरेटर्स रेडिएंट एवापोरेटर अंड कन्वेक्टिव एवापोरेटर सो रेडिएंट अंड कन्वेक्टिव एवापोरेटर्स सो इक रेडिएंट एवापोरेटर मेन फंक्शन ओनली रेडिएशन ऑब्जर्व चेसुकुंटुंदी एक्कड रेडिएशन अंटे सो इक मन कंबशन चैंबर लो मन फ्यूल बर्निंग अनेबी सो ई बर्न अना हीट रेडिएशन अब्जर्व सो मन एटर उटर अने स्टीम ऐ कन्वर्ट अवे ट्रई चुके सो काबी कंप्लीट स्टीम अने अवटी सो ई रेडिएंट एवापोरेटर स्टीम अने प्लस वाटर अने ओके सो इकड़ी रोटेशन अवतूस चूँ सो इला रोटेशन अवतूर रोटेशन अने जो सो पैन दाने मन रेडिएंट एवापोरेटर इकोर की दी मन कन्वेक्टिव एवापोरेटर कन्वेक्टिव एवापोरेटर फ्लू गैसेस ऑलरेडी इक मन की फ्यूल बर्निंग जो इकड़ फ्लू गैसेस अब्जर्व फ्लू गैस हीट अब्जर्व अब्जर्व एंड देन कंप्लीट सिवी वाटर अंड स्टीम अनेंटो आ कंप्लीट रेडू कंप्लीट स्टीम ऐ कन्वर्ट अवटा की सो इक मन कन्वेक्टिव एवापोरेटर अने यूज सो इकड़ी डायरेक्ट ड्रम लूवे सो इक ड्रम लूविंग अवटमने जो सो अदे इक मेन इंडिविजुअल माउंटिंग एक्सेसरी या फंक्शनिंग प्रोसेस ओके सो इन वर्किंग प्रोसेस जो चुद सो फर्स्ट हार्डवेल अने हार्डवेल ऑलरेडी हीटेड वाटर अनेक जरूर
heated water ni ikkada manam through feed pump anedi ikkada manam use chestam kabatti feed pump dwara manam suction anedi chestuntam ikkada suction aina water anedi ikkada economizer nundi economizer yokka pipes nundi circulation avatam anedi jarugutundi so ee vidhanga eppudaithe circulation avutundo ikkada manam teesukune feed water anedi preheating process anedi jarugutundi so ee preheated water anedi directly ga drum loki ikkada collect avatam anedi jarugutundi simple okay so ee drum lo collect aina వాటర్ అనేది ప్రీ హీటెడ్ వాటర్ అనేది అండ్ అగైన్ త్రూ సర్క్యులేషన్ పంప్ ద్వారా మనం అండ్ అగైన్ మళ్ళీ మనం రొటేషన్ అనేది చేయాలి ఓకే ఈ సర్క్యులేషన్ పంప్ అనేది మళ్ళీ మనం స్టార్ట్ చేసేటప్పుడు హై ప్రెజర్ అనేది ఇక్కడ క్రియేట్ అవుతుంది సో ఈ హై ప్రెజర్ వల్ల ఈ వాటర్ అనేది అండ్ అగైన్ ఈ డైరెక్షన్ లో త్రూ పైప్స్ ద్వారా ఈ డైరెక్షన్ లో సర్క్యులేట్ అవటం అనేది జరుగుతుంది ఇక్కడ సర్క్యులేట్ అయ్యేటప్పుడు దీన్ని మనం ఎవాపరేటర్ అని అంటాం ఈ ఎవాపరేటర్ లో రేడియంట్ ఎవాపరేటర్ అనేది ఉంది అండ్ కన్వెక్టివ్ ఎవాపరేటర్ అనేది ఉంది సో ఈ రేడియంట్ ఎవాపరేటర్ లో ఓన్లీ రేడియేషన్ అనేది అబ్జర్వ్ చేసుకొని వాటర్ అనేది స్టీమ్ గా కన్వర్ట్ అవుతుంది అంటే కంప్లీట్ గా స్టీమ్ గా కన్వర్ట్ అవుతుంది కాబట్టి స్టీమ్ ప్లస్ వాటర్ అనేది ఈ రేడియంట్ ఎవాపరేటర్ లో ఉంటుంది సో ఇక్కడ నుండి కంప్లీట్ గా రొటేషన్ అనేది జరుగుతుంది కాబట్టి కిందకి వచ్చేసరికి దీన్ని కన్వెక్టివ్ ఎవాపరేటర్ అని అంటాం ఈ కన్వెక్టివ్ ఎవాపరేటర్ లో కంప్లీట్ గా ఇక్కడ వచ్చిన ఫ్లూ గ్యాసెస్ ని అబ్జర్వ్ చేసుకొని ఆ ఫ్లూ గ్యాస్ నుండి వచ్చిన హీట్ ని కంప్లీట్ గా అబ్జర్వ్ అనేది చేసుకుంటుంది కాబట్టి ఓకే సో కంప్లీట్ గా స్టీమ్ గా కన్వర్ట్ అవుతుంది ఈ స్టీమ్ అనేది సో డైరెక్ట్ గా ఈ డ్రమ్ యొక్క పై స్పేస్ లోకి స్టోర్ అవడం అనేది జరుగుతుంది ఓకే ఈ స్టోర్ అయిన ఈ స్టీమ్ అనేది అండ్ అగైన్ ఇక్కడ సూపర్ హీటర్ అనేది మనం తీసుకుంటాం అంటే డ్రమ్ లో వాటర్ అనేది ఉంది స్టీమ్ అనేది ఉంది అంటే 5-10% అనేది వాటర్ పార్టికల్స్ అనేవి ఉంటాయి కాబట్టి వాటర్ పార్టికల్స్ అన్ని కూడా అండ్ అగైన్ కంప్లీట్ గా స్టీమ్ గా కన్వర్ట్ అవ్వాలి అంటే అగైన్ సూపర్ హీటర్ అనేది మనం తీసుకుంటాం ఈ సూపర్ హీటర్ లో ఆ 10-5% అనేది ఏదైతే ఉంటుందో అది కూడా ఎవాపరేట్ అయిపోయి సో కంప్లీట్ గా స్టీమ్ గా కన్వర్ట్ అయ్యి టర్బైన్ పైన ఇంపాక్ట్ అవటం అనేది జరుగుతుంది ఓకే మనకు కావాల్సింది పవర్ సోర్స్ పవర్ అనేది జనరేట్ చేయడం పవర్ అనేది జనరేట్ చేయాలంటే టర్బైన్ అనేది రొటేషన్ అనేది జరగాలి ఆ టర్బైన్ కి ప్రైమరీ సోర్సెస్ గా సో ప్రైమ్ మూవర్ గా ఇక్కడ మనం స్టీమ్ అనేది యూజ్ చేయటం అనేది జరుగుతుంది సెకండ్ వన్ సో ఇక్కడ ఫోర్స్ డ్రాఫ్ట్ అనేది మనం తీసుకున్నాం అంటే ఇక్కడ ఎయిర్ అనేది లోపలికి సక్ చేసుకోవటం అనేది జరుగుతుంది ఓకే ఇక్కడ నుంచి వచ్చిన ఫ్లూ గ్యాసెస్ అనేది డైరెక్షన్ లో పైకి ఎలా మూవ్ అవుతుంది త్రూ చిమ్ని గుండా సమ్ అమౌంట్ ఆఫ్ ఫ్లూ గ్యాస్ అనేది బయటకు వెళ్ళిపోతున్నాయి సో అండ్ రిమైనింగ్ ఇక్కడ ఫోర్స్ నుండి తీసుకున్న ఎయిర్ అనేది ఏదైతే ఉంటుందో ఈ ఎయిర్ వల్ల ఏంటంటే ఫ్లూ గ్యాసెస్ అనేది సో కంప్లీట్ గా హాట్ ఫ్లూ గ్యాసెస్ అనేది ఏంటంటే అగైన్ త్రూ రీసర్క్యులేషన్ ప్రాసెస్ అనేది మనం తీసుకుంటాం అంటే ఇక్కడ నుండి ఈ డైరెక్షన్ లో తీసుకుని మళ్ళీ ఫర్నేస్ ఎక్కడైతే ఉంటుందో అక్కడికి మనం మళ్ళీ కనెక్షన్ ఇవ్వటం అనేది జరుగుతుంది ఓకే సో దీన్ని మనం ప్రీ హీటెడ్ ఎయిర్ అని అంటాం అంటే ఇక్కడ వచ్చిన ఈ ఎయిర్ ని ప్రీ హీటెడ్ ఎయిర్ అని అంటాం సో ఈ ప్రీ హీటెడ్ ఎయిర్ అనేది ఎందుకు తీసుకుంటాం అంటే ఫ్యూయల్ అనేది బర్నింగ్ అనేది జరగడానికి ప్రీ హీటెడ్ అనేది ఉంటే సో ఈజీగా బర్నింగ్ ప్రాసెస్ అనేది జరుగుతుంది అండ్ ఈజీ అవుతుంది కాబట్టి సో ఇక్కడ సో ప్రీ హీటెడ్ ఎయిర్ అనేది మనం తీసుకోవటం అనేది జరుగుతుంది సో దిస్ ఇస్ ద సర్క్యులేషన్ ఆఫ్ ఓకే సో దిస్ ద వర్కింగ్ ప్రాసెస్ ఆఫ్ లెమన్ బాయిలర్ యు నో థ్యాంక్ యూ